พี่น้อง อุ้ย ข่อยมาตะลิตนป้า ผู้ว่าลาวถืกลอตเตอรี่แท้ เอาไปให้คนข้างบ้านตรวจ ตอนแรกเขาก็ว่าถืกอยู่ กอด เต้นกอดใส่กันดีอกดีใจ ฝากลอตเตอรี่ไว้กับเขา ว่ามื้ออื่นสิมาเอา ถึงเขาอย่าเอา เขาบอกว่าฝากไปกับข่อยนี่ล่ะ มันสิเสีย พะนะว่า บัดมื้ออื่นไปเอา พะนะ บ่ถืก ว่าซั่นว่าน่ะ มันบ่ถืกใบนั้น บ่ถืก ข่อยหยำถิ่มแล้ว ว่าซั่น ไปออกรายการโหนกระแส พี่น้องเอ๋ย ก็ไม่รู้ว่าใครพูดผิดพูดถูกเนาะ พี่น้องเอ๋ย เราก็ไม่รู้เหมือนกัน แต่ว่าสังคมส่วนใหญ่ก็เห็นใจคุณป้านั่นแหละ ว่าคุณป้าน่าจะถูกจริง พะนะว่า โหนกระแสมาโพสต์ว่า ลูกสาวร่ำไห้ แม่ไม่ได้เป็นบ้า แม่ไม่ได้โง่ แม่แค่ซื่อ แม่ไม่รู้ด้วยซ้ำว่าเงิน 6 ล้านเป็นยังไง วอนคนคอมเมนต์เห็นใจบ้าง ว่าซั่น บางคนก็ว่าลาวคือโง่แท้ ลาวคือเป็นบ้าเป็นประสาทแท้ แม่ลูกสาวก็มาขอความเห็นอกเห็นใจ รายการโหนกระแสเอาไปเว้าเมื่อวันที่ 8 มิถุนาที่ผ่านมา กรณีกระแสข่าวผู้หญิงชาวสุโขทัยอายุ 54 ปี ซื้อลอตเตอรี่ 3 ใบ เมื่อเลขออกตอนเย็นไปให้ข้างบ้านตรวจ มีใบหนึ่งถูกรางวัลที่ 1 173770 ต่อมากลับบอกว่าไม่ถูก เลขหน้าผิดไปหนึ่งตัว และก็ได้ทิ้งหวยไปแล้ว เมื่อเจ้าของไปค้นขยะพบแค่สองใบ ไม่เจอใบที่คาดว่าถูก พะนะว่า เจ๊แห้งเจ้าของแผง ยืนยันว่าที่แผงของตนมีเลขท้าย 70 จำนวน 2 ใบคือ 770 และ 970 970 ขายไปก่อนแล้ว นำหวยมาเทียบเรียงกันทุกวัน ถ่ายรูปไว้ ปรากฏว่ารางวัลที่ 1 นั่นอยู่ในแผงลาวอีหลี แล้วก็แผงลาวนี่ป้าขยันเนี่ย ป้าคนที่ว่าลาวถืกเนี่ย ลาวชื่อป้าขยัน มาซื้อ พะนะว่านั่น ป้าขยันนี่มาซื้ออยู่ประจำ บางงวดลาวก็จองไว้ พะนะว่า งวดนี้ลาวจองไว้ 3 ใบ คือเลขท้าย 15 70 กับ 73 ลาวก็เก็บไว้ให้ พอแต่เช้าวันที่ 1 ปุ๊บ ป้าขยันก็มาเอา แล้วก็จ่ายเงินให้ พี่น้องเอ๋ย หลังจากนั้นมื้อแลงมาปุ๊บ ป้าขยันก็เลยเอาเลขนั้นไปให้คนข้างบ้านตรวจ ซึ่งซุงวดก็ไปให้เขาตรวจให้นั่นละ แต่ว่าซุงวดนั้นบ่แม่นคนนี้ตรวจ เป็นอีกผู้หนึ่งตรวจ พะนะว่านั่นน่ะ มางวดนี้ล่ะผู้นี้ตรวจให้ พอแต่ตรวจผืบผืบปุ๊บ เขาก็บอกว่าถืกรางวัลที่ 1 เขาก็เต้นกอดเฮาดีอกดีใจ ในรายการเขาก็ถามว่าตอนฮู้ว่าถืกรางวัลที่ 1 ป้ารู้สึกจั่งใด ป้าบอกว่าป้าบ่ตกใจ ป้าเฉยๆ แต่คนที่ตรวจน่ะตกใจมากกว่า ดีใจมากกว่า ว่าซั่นว่า ทางคนตรวจนั่นเสนอว่าให้ฝากเอาไว้กับเขาบ่ ว่าซั่น เดี๋ยวถือไปมันสิเสีย มันสิถืกขโมย พร้อมบอกว่า เดี๋ยวสิพาไปลงบันทึกประจำวัน ว่าซั่น ด้วยความไว้เนื้อเชื่อใจ ป้าขยันก็เลยฝากเขาไว้ พอแต่มื้ออื่นปั๊บก็เลยไปถามเอา พอแต่ถามเอา พัดขอพอบอกว่า อุ้ย ใบนั้นมันบ่ถืก ข่อยตรวจใหม่แล้วมันบ่ถืก เลขหน้ามันผิดไปตัวหนึ่ง ข่อยก็เลยหยำๆๆ โยนถิ่มขยะไปแล้ว ว่าซั่นว่านั่นน่ะ หลังจากนั้นป้าขยันก็เลยซื้อใบนั้นมาตรวจเอง ป้าลาวตรวจบ่เป็น ซุงวดก็ตรวจบ่เป็น ว่าไปเขากดมือถือให้ บัดนี้งวดนี้ลาวสงสัย ลาวก็เลยซื้อใบมานั่งตรวจเอง แล้วก็ไปเว้าให้เจ๊แห้งเจ้าของแผงที่ลาวซื้อลอตเตอรี่นำน่ะ สู่ฟัง เจ๊แห้งบ่แม่นธรรมดาเด้ เป็นร้อยตำรวจเอกหญิงที่ลาออกแล้วพี่น้องเอ๋ย เจ๊แห้งก็เลยพาไปหาอยู่ถังขยะนั่นพี่น้องเอ๋ย ปรากฏว่าในถังน่ะเจอลอตเตอรี่แค่ 2 ใบ ใบที่คาดว่าถูกรางวัลที่ 1 173770 นั่น หาบ่พ้อพี่น้องเอ๋ย หาจั่งใดก็หาบ่พ้อ ลูกสาวของป้าขยันก็เลยเผยว่ามื้อนั้นเจ้าของน่ะบ่ได้อยู่บ้าน แม่ก็เลยไปให้คนข้างบ้านตรวจ แม่ตรวจเองบ่เป็น ตอนนี้เพื่อนบ้านน่ะ คนที่เพื่อนบ้านน่ะ จะฟ้องนะ จะฟ้องป้าขยัน บอกว่าไปหมิ่นประมาทเขา ว่าซั่นว่านั่นน่ะ แล้วเขาก็ถามว่าลูกสาวว่าย้านบ่ ลูกสาวก็ว่ามาถึงขั้นนี้ไม่กลัวแล้วแหละ ว่าซั่นว่านั่นน่ะ บัดนี้พอแต่ไปออกรายการโหนกระแส คุณเดชซึ่งเป็นสามีของเพื่อนบ้านที่ทำการตรวจลอตเตอรี่นั้น คุณเดชบอกว่าโฟนอินเข้ามาบอกว่า เมียเขาไม่ได้ตรวจนะ เขานี่เป็นคนตรวจเอง ว่าซั่นว่านั่นน่ะ ภรรยาเขาไม่ได้ตรวจ ตรวจให้เมื่อเช้าวันที่ 2 ไม่ได้ตรวจให้วันที่ 1 ไม่ใช่ตอนค่ำวันที่ 1 เหมือนป้าขยันพูด คุณเดชบอกว่ากดมือถือตรวจให้ดูต่อหน้าต่อตาป้าขยันเลย พอแต่ตรวจไม่ถูกปั๊บ ก็คืนลอตเตอรี่ให้ป้าขยันเลย แล้วก็หันไป เก็บสำรับกับข้าวที่เมียกำลังกินอยู่ด้านหลัง แล้วก็เขาก็เลยถามว่า แล้วหวยไปอยู่ในถังขยะได้อย่างไร ว่าบอกว่าคืนให้ป้านั่น แล้วหวยมาอยู่ในถังขยะได้อย่างไร คุณเดชตอบว่า ผมไม่รู้ เพราะคืนให้หมดแล้ว ถังขยะก็เป็นถังรวม ไม่ใช่ถังส่วนตัว ว่าซั่นว่า สามีคนนั้นบอกว่าจั่งซี้พี่น้อง ซุมเจ้าเชื่อผู้ใด เชื่อผู้ใดก็ไว้ในจิตในใจเด้อ อย่าเว้าดัง อย่าเว้าดัง เดี๋ยวเขาสิฟ้องเฮาพี่น้องเอ๋ย แต่หลายคนก็มาเห็นอกเห็นใจคุณป้า บอกว่าคุณป้านั้นเป็นคนซื่อๆ บางคนไปด่าลาวคือโง่แท้ คือเฮ็ดจั่งซั่น เป็นบ้าเป็นประสาทติ ลูกสาวก็เลยมาไห้เสียอกเสียใจ อย่าว่าแม่หนูโง่เลย อย่าว่าแม่หนูเป็นบ้าเลย แม่หนูเพียงเป็นคนซ่าๆ คิดบ่ทันซื่อๆ แล้วก็เป็นคนซื่อๆ ตรงๆ บ่ฮู้ด้วยซ้ำว่าเงิน 6 ล้านมันเป็นจั่งใด ป้าเว้าในรายการว่าบ่เป็นหยังดอก เขาเอาไปก็เอาไปเถาะ เดี๋ยวสิไปซื้อเอาใหม่ ป้าลาวบ่รู้ซ้ำว่าถูกลอตเตอรี่ไปซื้อเอาใหม่นี่ กว่าสิถูกมันยากปานใด ด้วยความซื่อๆ ของลาวน่ะพี่น้องเอ๋ย ลูกก็มาขอความเห็นใจว่าผู้ใดเอาไปน่ะลูกแก่ใจ เอามาคืนซะ เงินก็สิปันให้ดอก พะนะว่านั่นน่ะ แม่นว่าเขาอยากเอาของเขาไปอีหลีก็ถือซะว่าเขาเคยเฮ็ดกรรมกับเขาว่าซั่น ลูกสาวเทิงเว้าเทิงไห้ ตาลือโตนซาดไห้พี่น้อง ชีวิตน่ะลำบากมาตลอด ครอบครัวทุกข์ยากปากหมองมาตลอด แม่ก็รับจ้างทั่วไป ขอความเห็นอกเห็นใจแน่ว่าซั่น อันนี้ความเว้ากับลูกสาวพี่น้องเอ๋ย ป้านั่นบ่ค่อยเว้าหรอก ลาวเว้าบ่เป็น ลาวเว้าซื่อๆ พี่น้องเอ๋ย นั่นล่ะ เฮามาติดตามตอนต่อไป เขาสิมาคืนบ่ มาคืนเขาก็ย้านเสียหน้าเสียตาเนาะเอ้ย เขาได้ว่าเขาบ่ได้เอาแล้วพี่น้อง เขาละว่าเลขนั่นบ่ถูกไปแล้ว เขาหยำถิ่มไปแล้ว บางคนก็ บางอันผัวเพิ่นว่าเอาคืนให้ไปแล้ว เอ มันสิเป็นจั่งใดล่ะ ติดตามตอนต่อไป เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ